ఓక్లహోమా స్టేట్ క్యాపిటల్ ఓక్లహోమా సిటీ డౌన్ టౌన్ చూద్దాము. ఇక్కడ అఫోర్డబుల్ హౌసింగ్, గ్రోసరీస్ అండ్ ఎంటర్టైన్మెంట్, బేసిక్గా లోవర్ కాస్ట్ ఆఫ్ లివింగ్ అవటం వల్ల ఈ మధ్య ఈ స్టేట్కి మైగ్రేట్ అవుతున్నారు. ఈ స్టేట్ అంతా క్యాటిల్ ట్రయల్స్, క్యాటిల్ ర్యాంచెస్, బేసిక్గా అంతా కౌబాయ్ కల్చర్ అన్నమాట. ఇక్కడ అబండెంట్గా ఆయిల్, న్యాచురల్ గ్యాస్ రిజర్వ్స్ అండ్ విండ్ పవర్ ఉన్నాయి. అందుకే ఆయిల్ అండ్ గ్యాస్ కంపెనీస్ ఎక్కువ. వేరియస్ గవర్నమెంట్ బిల్డింగ్, హిస్టారికల్ ల్యాండ్ మార్క్స్ ఉన్నాయి. డౌన్ టౌన్ మొత్తం $1తో స్ట్రీట్ కార్లో తిరగచ్చు. 30 days స్ట్రీట్ కార్ పాస్, యాన్యువల్ పాస్లు కూడా ఉంటాయి. పార్కింగ్ గురించి వరీ అవ్వకుండా డౌన్ టౌన్లో తిరగడానికి చాలా అఫోర్డబుల్ అండ్ కన్వీనియంట్ మోడ్ ఆఫ్ ట్రాన్స్పోర్ట్. పాస్ ఉంటే ఎక్కడైనా హాప్ ఇన్, హాప్ అవుట్ అవ్వచ్చు. పబ్లిక్ హాలిడేస్ అండ్ వీకెండ్స్ అప్పుడు ఈ స్ట్రీట్ కార్ ఫ్రీ. అలా మైరెడ్ బొటానికల్ గార్డెన్స్, బ్రిక్ టౌన్, వాక్ పాత్ అరౌండ్ స్ట్రీమ్ అలా తిరుగుతా అంతా డౌన్ టౌన్ చూసాము. ఇక్కడ టోర్నడో అలర్ట్స్ కూడా ఎక్కువే ఇక్కడ. సిరి ఆఫీస్ కూడా ఈ డౌన్ టౌన్లోనే. అండ్ వీ ఎంజాయ్డ్ ది స్ట్రీట్ కార్.